สวัสดีจ้าพ่อแม่พี่น้อง มื้อนี้ก็มีธรรมะข้อคิดมาฝากคือเก่าเนาะ พี่น้อง คันยามเฮายังมีชีวิตอยู่นี่ บุญทานศีลภาวนาให้เฮาหมั่นเฮ็ดหมั่นสร้างเอาไว้เด้อ คันยามเฮาตายไปแล้ว ยมบาลเพิ่นบ่ได้ถามถึงทรัพย์สินเงินทองเฮาเด้ บ่ได้ถามเด้ว่าเฮาเป็นลูกเต้าผู้ใด ตำแหน่งยศใหญ่ส่ำใด ผีสางเทวดาเพิ่นย่อมนับถือคนที่มีคุณธรรมในจิตใจเท่านั้นเนาะ เพิ่นย่อมบ่สนในเกียรติตำแหน่งทั้งนั้นละ ตำแหน่งยศเกียรติสูงเพียงใดก็ซ่าง เมื่อนั่งอยู่ต่อหน้ายมบาลสิ่งพวกนี้บ่มีค่าดอก ยศสูงแค่ใดก็ตาม ถ้ามีความชั่วก็ถูกถีบลงนรกได้คือกันนั่นละ ในปรโลกเพิ่นวัดกันที่ความดีความชั่วเท่านั้นเด้อ พี่น้อง จงหมั่นสร้างบุญกุศลเอาไว้ซุมื้อนี้เดี๋ยวนี้เนาะ อย่าท่าให้ตายไปเสียก่อนเด้อ ค่อยสิได้สำนึก แล้วสิเสียใจว่า โอ๊ย ตอนกูยังมีชีวิตอยู่ กูก็เฮ็ดบุญเอาไว้หน่อยแท้เนาะ มีชีวิตมีลมหายใจอยู่ อย่าประมาท อย่าเฉยแช่ เวลาเฮ็ดบุญได้ก็ให้ฟ้าวเฮ็ดเสียเนาะ พี่น้อง จงหมั่นให้ทาน รักษาศีล เจริญภาวนาเอาไว้เด้อ หมั่นสวดมนต์ไหว้พระ แผ่บุญกุศล แผ่เมตตา บ่ต้องไปเศร้าหมองเสียใจในเมืองผี ยามมีชีวิตอยู่ บ่เฮ็ดความดีไว้ ตายไปมันสิเสียใจในภายหลังเนาะพี่น้อง